ప్రైజ్ ద లార్డ్, హల్లెలూయా. ఆపత్కాలంలో నమ్ముకొనదగిన సహాయకుడా, నీకు స్తోత్రము. మహోన్నతుడా, భయంకరుడా, నీకు స్తోత్రము. సర్వభూమికి మహారాజా, నీకు స్తోత్రము. గొప్పవాడా, బహుకీర్తనీయుడా, నీకు స్తోత్రము. నా ప్రాణమును ఆదరించువాడా, నీకు స్తోత్రము. న్యాయము తీర్చు దేవుడా, నీకు స్తోత్రము. సమస్తమైన ఆదరణను అనుగ్రహించు దేవుడా, నీకు స్తోత్రము. సమస్త శరీరాత్మలకు దేవుడవైన దేవా, నీకు స్తోత్రము. మహాత్మ్యము గలవాడా, అధిక స్తోత్రము పొందతగినవాడా, నీకు స్తోత్రము. అధిక ఘనత వహించినవాడా, నీకు స్తోత్రము. మహాత్మ్యమును ప్రభావమును ధరించినవాడా, నీకు స్తోత్రము. బండను నీటి మడుగుగాను, చెకుముకి రాతి బండను నీటి ఊటలుగాను చేయువాడా, నీకు స్తోత్రము. పడిపోవారిని ఉద్ధరించువాడా, కృంగిపోయిన వారందరినీ లేవనెత్తువాడా, నీకు స్తోత్రము. సరిహద్దులలో సమాధానము కలుగుజేయువాడా, నీకు స్తోత్రము. దీనులను రక్షణతో అలంకరించువాడా, నీకు స్తోత్రము. అందరికీ ఉపకారి, నీకు స్తోత్రము. దయాదాక్షిణ్యములు గలవాడా, దీర్ఘశాంతుడా, కృపాతిశయము గలవాడా, నీకు స్తోత్రము. నీవే నాకు కేడము, నా అతిశయాస్పదము, నా తల ఎత్తువాడవు, నాకు ఆధారము, నీకు స్తోత్రము. నా నీతికి ఆధారముగు దేవా, నీకు స్తోత్రము. ఇరుకులో విశాలత కలుగుజేసినవాడా, నీకు స్తోత్రము. నీతిమంతులను ఆశీర్వదించువాడా, నీకు స్తోత్రము. హృదయములను అంతరింద్రియములను పరిశీలించు నీతిగల దేవా, నీకు స్తోత్రము. సమస్తమునకు ఆధారభూతుడా, నీకు స్తోత్రము. సంఘమునకు శిరస్సైన యెషయా, నీకు స్తోత్రము. అదృశ్య దేవుని స్వరూపి అయి సర్వసృష్టికి ఆది సంభూతుడా, నీకు స్తోత్రము. కనికరము చూపుట యందు సంతోషించువాడా, నీకు స్తోత్రము. ఆకాశములలో నీ మహిమను కనపరుచువాడా, నీకు స్తోత్రము. మరణద్వారమున ప్రవేశించకుండా నన్ను ఉద్ధరించువాడా, నీకు స్తోత్రము. నీతిమంతుడా, నీతిని ప్రేమించువాడా, నీకు స్తోత్రము. నీవే ప్రభుడవు, నీకంటే నాకు క్షేమాధారమేదియో లేదు, అందుకు నీకు స్తోత్రము. నా బలమా, నీకు స్తోత్రము. నా శైలమా, నీకు స్తోత్రము. నా కోట, నీకు స్తోత్రము. నన్ను రక్షించువాడా, నీకు స్తోత్రము. నా కేడమా, నీకు స్తోత్రము. నా రక్షణ శృంగమా, నీకు స్తోత్రము. నా ఉన్నత దుర్గమా, నీకు స్తోత్రము. నాకు బలము ధరింపజేయువాడా, నీకు స్తోత్రము. నన్ను యథార్థ మార్గమున నడిపించువాడా, నీకు స్తోత్రము. నా చేతులకు యుద్ధము చేయ నేర్పువాడా, నీకు స్తోత్రము. నా ఆశ్రయదుర్గమైన వాడా, స్తోత్రార్హుడా, నీకు స్తోత్రము. నా రక్షణకర్త అయిన దేవా, బహుగా స్తుతి నొందతగిన వాడా, నీకు స్తోత్రము. అంతఃపురములో నుండి బయలుదేరి పెండ్లి కుమారుడా, నీకు స్తోత్రము. ఆపత్కాలముందు ఉత్తరముచ్చి యెహోవా, నీకు స్తోత్రము. పరిశుద్ధ స్థలములో నుండి నాకు సహాయము చేయువాడా, నీకు స్తోత్రము. ఇశ్రాయేలు చేయి స్తోత్రముల మీద ఆసీనుడా, నీకు స్తోత్రము. నా కాపరి, నీకు స్తోత్రము. పచ్చిగల చోట్ల నన్ను పరుండుజేయవాడా, నీకు స్తోత్రము. సమస్తమైన ఆదరణను అనుగ్రహించు దేవా, నీకు స్తోత్రము. శాంతికరమైన జలముల యొద్ద నన్ను నడిపించువాడా, నీకు స్తోత్రము. నా ప్రాణమునకు శదతీర్చువాడా, నీకు స్తోత్రము. మహిమగల రాజా, నీకు స్తోత్రము. నాకు వెలుగును రక్షణయునయున్న యెహోవా, నీకు స్తోత్రము. నా ప్రాణదుర్గమా, నీకు స్తోత్రము. నా ప్రాణమును నా సకల మార్గములను నీ వశములో ఉన్నందుకు నీకు స్తోత్రము. నా ఆశ్రయదుర్గమా, నీకు స్తోత్రము. నాకు సమాధానం కలుగుజేసి నన్ను ఆశీర్వదించువాడా, నీకు స్తోత్రము. నీ పరిశుద్ధమైన జ్ఞాపకార్థ నామమును బట్టి నీకు స్తోత్రము. నా కొండ, నా కోట, నీకు స్తోత్రము. మించిన బలమగల వారి చేతి నుండి దీనులను విడిపించువాడా, నీకు స్తోత్రము. తన సేవకుని క్షేమమును చూచి ఆనందించి యెహోవా, నీకు స్తోత్రము. నీతిమంతులకు రక్షణాధారమై బాధ కలుగునప్పుడు వారికి ఆశ్రయదుర్గమా, నీకు స్తోత్రము. ఆయనే నా రక్షణకర్తనియు నా దేవుడనియు చెప్పుకొనుచు ఇంకను నేను ఆయనను స్తుతించదను. యెహోవా పరిశుద్ధుడు, పరిశుద్ధుడు, పరిశుద్ధుడు. సర్వలోకము ఆయన మహిమతో నిండి ఉన్నది. మహిమ స్వరూపియకు ప్రభువా,
నీకు స్తోత్రము. నా నీతి, నా జ్ఞానము, నా పరిశుద్ధత, నా విమోచనము అయిన యెషయా నీకు స్తోత్రము. యుగముల వరకు స్తోత్రార్హుడా నీకు స్తోత్రము. మృతులను సజీవులనుగా చేయువాడా నీకు స్తోత్రము. లేని వాటిని ఉన్నట్టుగాని పిలుచువాడు అయిన మా దేవా నీకు స్తోత్రము. ప్రార్థన ఆలకించువాడా నీకు స్తోత్రము. బలమునే నడికట్టుగా కట్టుకునినవాడా నీకు స్తోత్రము. నీ శక్తి చేత పర్వతములను స్థిరపరచువాడా నీకు స్తోత్రము. సంవత్సరమును నీ దయాక్రీటము ధరింపజేసిన వాడా నీకు స్తోత్రము. తీవ్రమైన జ్వరముతో పడి ఉన్న సీమోను అత్తను స్వస్థపరిచిన వాడా నీకు స్తోత్రము. నీళ్ల మీద నడిచిన వాడా నీకు స్తోత్రము. విశ్రాంతి దినమునకు యజమానుడైన మనుష్య కుమారుడా నీకు స్తోత్రము. మహాదేవ మరక్షకుడా నీకు స్తోత్రము. ఆశీర్వాదమునకు వారసులవుటకు మమ్మును పిలిచినవాడా నీకు స్తోత్రము. మమ్మును ఎల్లప్పుడూ విజయోత్సవముతో ఊరేగించుచున్న దేవా నీకు స్తోత్రము. మాకు ముద్రవేసి మా హృదయములలో మాకు ఆత్మ అను సంచకరువును అనుగ్రహించిన దేవా నీకు స్తోత్రము. అల్ఫాయు ఒమేగాయు నీవు అయినందుకు నీకు స్తోత్రము. వర్తమాన భూత భవిష్యత్ కాలములలో ఉండువాడా నీకు స్తోత్రము. సర్వాధికారియు దేవుడు ఒక ప్రభువా నీకు స్తోత్రము. అగ్నిజ్వాల వలె నేత్రముల గలవాడా నీకు స్తోత్రము. ఏడు నక్షత్రములు నీ కుడి చేత పట్టుకొని ఏడు దీపస్తంభముల మధ్య సంచరించువాడా నీకు స్తోత్రము. మొదటివాడా, కడపటివాడా, మృతుడై మరలా బ్రతికినవాడా నీకు స్తోత్రము. వాడి అయిన రెండంచులు గల ఖడ్గము గలవాడా నీకు స్తోత్రము. అగ్నిజ్వాల వంటి కన్నులను, అపరంజిని పోలిన పాదములను గల దేవుని కుమారుడా యెషయా నీకు స్తోత్రము. ఏడు నక్షత్రములను, దేవుని ఏడాత్మలను గలవాడా యెషయా నీకు స్తోత్రము. సత్య స్వరూపియకు పరిశుద్ధుడా నీకు స్తోత్రము. ఆమేన్ అనువాడా నీకు స్తోత్రము. నమ్మకమైన సత్య సాక్షి నీకు స్తోత్రము. దేవుని సృష్టికి ఆదియునైన వాడా నీకు స్తోత్రము. సింహాసనాసీనుడైన మా దేవ గొర్రెపిల్ల మా రక్షణకై నీకు స్తోత్రము. ప్రభువా, దేవ, సర్వాధికారి, నీ క్రియలు ఘనమైనవి, ఆశ్చర్యమైనవి. యుగములకు రాజా, నీ మార్గములు న్యాయములను సత్యములునై ఉన్నవి, నీకు స్తోత్రము. ప్రభువా, నీవు మాత్రము పవిత్రుడవు, నీకు స్తోత్రము. దేవుని వాక్యము అను నామము పెట్టబడినవాడా నీకు స్తోత్రము. దావ్యది వేరు చిగురును, సంతానమును, ప్రకాశమానమైన వేకువ చుక్క నీకు స్తోత్రము. నీవు చేసిన ఉపకారములను బట్టి నీకు స్తోత్రము. యుగ యుగముల వరకు మా దేవునికి స్తోత్రమును, మహిమయు, జ్ఞానమును, కృతజ్ఞతాస్తుతియు, ఘనతయు, శక్తియు, బలమును కలుగునుగాక. ఆమేన్, ఆమేన్, ఆమేన్.